অ্যাকশন। বেমার পড়তো না। হারাম রুজি করে হে। হারামও আরাম আছে। হে হারাম রুজি করে, আর ঘরর মানুষ বেমার। ওই হইল, তাইন একটা যদি ই ব্যবসা করতাম না, তাইন তো আগে শুনলাম অন্য রাস্তার মোড়ো কিতা গ্যারেজ আছে, উবা সিলাই লাগে। গ্যারেজের দোকান আছে। গ্যারেজের দোকান আছে। গ্যারেজ ছিল, গ্যারেজ। অ্যাকশন। ওই, ওই, তাইন ই একটা ধরি ই ব্যবসা শুরু করলা কিতার লাগি? তান অন্য একটু রাস্তার মোড়ো একটা ব্যারেজ না, ব্যারেজ না, গ্যারেজ। গ্যারেজ। ওকে, ওকে, রেডি। অ্যাকশন। ওই, ওই, তাইন একটা ধরি ই ব্যবসা শুরু করলা। তান অন্য রাস্তার মোড়ো একটা গ্যারেজ আছিল। আছে। ধরো, ধরো, ধরো। কিন্তু বোঝাইনি যে এলাকা, গ্যারেজ অন্য কষ্ট বেশি। খালি আতো লাগি যায়, বুকও লাগি যায়। আর এগুলো দেখো না। ফুলফুলা থাকতে পারে। ফুলফুলা থাকতে পারে, খালি খাতাত লেখতো কাগজ করতে। এটা ওরা বাধ্যতা না। এখন তুমি তো পিঠা যে পছন্দ করো, গোড়াও পিঠা করো, পিঠা। পিঠা করতে হবে। পিঠা বানাইছিল। তো কই ভাই? ও তো কইলাম না, তারা বাড়িতে গেছিলাম, তারা বাড়ি বাড়ি। বাদ দিয়ে আইতে সময় জোর করে দিলে, জোর করে তোমার দিতে হবে। পিঠা? ওরা তাড়াতাড়ি পালাও না, পালাও। পালাও। সুন্দর গরুর পিঠা। আর সোনার চাক কইলো আমি নেওয়া না। হ্যাঁ। পিঠা তুমি আনছো কোথার লাগি? খবরদার কইলাম, আর কোনদিনই বাঁচে কোনটা। দিলেও সমাজ রক্ষা করালে রাখি। আমার তুই গ্যারেজ আছে, গ্যারেজ না। ওকে, রেডি। ফেলে দেবে। যায়, রোল, অ্যাকশন। আল্লাহ মাবুদ, ও মাত আমিও মাতি আইছি রাস্তা। কি যা সুন্দর গ্যারেজর ব্যবসা করছে। গ্যারেজর ব্যবসা তাই বাদ দিলে এই সময় তান্নু শরীরো ময়লা লাগি যায়, মোবিল লাগি যায়, খালি লাগি যায়। তাইন সুন্দর থাকতা পারইন না, কষ্ট বেশি অই যায়, বুঝছো নি? আস্তা দিনে তাইন টেকা 500-600 রুজি করইন, ইগুন কষ্ট করি যাইন কোনো থাকে। আর অনে তাইন কি যা সুন্দর ফুলফুলা সাদা লুঙ্গি, সাদা শার্ট, এক কালার শার্ট পিন্দি আটলা খাতা এখান, খালি ওখানো লেখতা, তান দায়িত্ব অইলো খালি লেখা। আর সে কত নিল দিলা, মাস শেষে 1,50,000 টেকা লাভ খাইয়া। বুঝাইতাম পারছি। আচ্ছা, শোনা, তারা মাত বাদ দাও। হ্যাঁ। তুমি তো পিঠা খাইতে যে পছন্দ করো, পিঠা আমি গরম করি দিমু, আও গরম। পিঠা করলে কি পারবে? আমি করছি না তো। কে? ইয়া আল্লাহ, গরো বানাইলাম। তোমার আমি কইলাম, তারা ভাই, তারা ভাই গেছিলাম। আচ্ছা। ভাবি আর চাচিরে দেখা। ও ভাবি, তারা পিঠা বানাইছিলাম। চুরি করে আমার। আমি এখন খাইতাম। কেন আমি আর পারতো না, একটু তুমি ওই ও। পিঠা। নাউজুবিল্লাহ। সকালবেলা, সকালবেলা আমার গর্দনে বাকর। হারাম, হারাম, হারাম। সুদুরির বাড়ি একটা পানি খাওয়া উঠে। ই বললেও একটা পানি খাই যায় না। যা কইছিল আমি কতদিন ধরে, ইতার বাতরে যদি কোনো চায়, চান্দা, কোথা, সিন্নি, বিন্নি আছে না, কত তা। যে ইয়া আল্লাহ, আমি নিতাম আসলাম না রে গো, আমারে জোর করে দিছুন, মায়া করে দিছুন, খাইলাও, কিন্তু হইতো না। ও কত রবিশ খারাপ হই। সিধা সুজা, রবিশ খারাপ হইল। জোর করে দিছুন বালা কথা, সামাজিকতা রক্ষা করার কাজ হলো। আইতে সময় রাস্তা চালাই আইলে। অ্যাকশন। কখন তো রবিশ ওলা খারাপ হইল না। আচ্ছা, জোর করে দিছুন বালা কথা। সামাজিকতা রক্ষা করতে হাত লই দিতা। রাস্তা যাওয়ার সময় চালাই আইলে। কিতা বলে? সব বলে এক্সাম। কেউ দেখলে তো কইব না, যে অমুকের বাচ্চা কথা লইয়া এরকম লাগে। চালাইছে। অ্যাকশন। ই কিতা মাতো হে, রাস্তাত ফালাইতাম। কেউ দেখলে তো কইব, অমুকর বাড়ি থাকি ইতা লইয়া ইয়া অনো ফালাইছে। তো বাড়িত আইতে বালা কথা, পিঠে দি ফালাই দিলে। তুমি আরো কিতা করছো, কোন ডাকছো? ফ্রিজর, মানে, ওগুন ডাকছো, গরম করে দিতে, এটা কই রাখছো? তুমি ফ্রিজো বলে কিতা আবার ফ্রিজ নষ্ট করো? ফ্রিজ নষ্ট। সবটা ভালা, সবটা ভালাই ভালা। আরামও আরাম নাই, বুঝছো নি? সুদুরির বাড়ি কোনটা তুমি গুয়াহাটি দিবা, কোনো ইয়ে কথা নাই। মহিলা কোনো কাণ্ড জ্ঞান নাই। ফ্রিজর কোন টাকা আছে? ওকে, রেডি? বাবু। রেডি? চলো। রোল। চলো, তারা কই তো আনবো? হ্যাঁ। ফালাইলে তো কইব, অমুক তো কইব, অন্য তো বালা কথা, বাড়িতে আইছো, পিছে দি ফালাই দিলে না কেন? ওরা আমার পিছে দি ফালাই দিলে না কেন? ওকে, রোল, অ্যাকশন। আচ্ছা, ঠিক আছে, বালা কথা মানলাম। রাস্তা তুমি ফালাইলে মানুষে দেখিনি। ওই, ওই। তে বাড়িত যে লইয়া আইছো, বাড়িত আইনা তুমি পিছে দি ফালাই দিলে না। পিছে দি ফালাই দিলে কেউ দেখো না, তুমি কিতা করছো? তো ফ্রিজো রাখছি। ইয়া, ফ্রিজো তুলছো, কোন তাকো? ও তো উপরে। উপরে, উপরে। শেষ। আমার ফিরিজ উরিজ নাপাক অইয়া আছে। ইয়া আল্লাহ, সুন্দর জিনিস আমার বাড়িত তুমি কিতা লাগি হারাইলায় গো মহিলা, কিতা লাগি তুমি আস্তা ফিরিজ দৌড়িছা। আস্তা ফিরিজ রে সোনার উপর পানি ছিটাও, যাও। ইয়ো, আগরবাতি গোলাপ জল ছিটাও, সকাল যা। আগরবাতি গোলাপ জল ছিটাইতাম পারতাম না। সোনার উপর পানি দিয়া আস্তা ফিরিজ তো, ইয়া আল্লাহ, ইয়া আল্লাহ, নাউজুবিল্লাহ, নাউজুবিল্লাহ। আমি একজন মসজিদর মতল্লি মানুষ, জানিয়া হুনিয়া আমি কিলা হারাম জিনিস আমার ঘরো জাগা দিই। কিতা যে তোমার মানে আমি একজন মসজিদর ক্যাশিয়ার।